สวัสดีท่านผู้ชม สบายดี สบายดีพี่น้องป้องปายเบิดสุผู้สุคนพี่น้องจ๋า บรรยากาศยามแลงช่วงค่ำๆ ตอนนี้จะ 4 โมงแล้ว ทีมงานช่างอำมาลาก็มาทำงานทุกวัน มื้อนี้ก็จักเฮ็ดฮอดขั้นใดแล้วพี่น้อง เดี๋ยวจะพาไปดู อันนี้ก็จะเป็นอีกหนึ่งที่ เป็นสไตล์บ้านสวน นี่ ปลูกต้นไม้แล้วก็มีคลอง แดดฮ้อนฮ้อน มื้อนี้แดดคักฮ้อนคัก แดด พี่น้องแดด เจ้าของบ้านได้หยังให้ช่างกินมื้อนี้ เฝ้าพระเจ้า เฝ้าพระเจ้าอีกเฮ็ด จริงๆ แล้วนางก็จ้างปล่อย จ้างปล่อยเด้ เขาเจ้าก็คือในบ้านนอกเขาก็ เขาเจ้าก็หาหม่องหาซื้อกินก็บ่มีเด้พี่น้อง นางก็เฮ็ดกับข้าวเสริม ส่วนมากก็ตำถั่ว ตำแตง ตำบักหุ่ง กินง่ายๆ มื้อนี้นางก็ตำถั่ว ว่าสิทอดหมูให้ช่างกิน ก็ทอดใหม่ก็เลยบ่ได้กินซ้ำ ก็เลยไปเอาอัน ก็เลยได้แต่ตำถั่ว ก็เลยไปเอาขนมจีนบะหมี่เฮ็ด ก็เลยได้ขนมจีนน้ำยาปลากะทิปลาบะหมี่มาให้ช่างกินเนาะ เฮ้ย พี่น้องเอ้ย สิว่าแล้วก็ไม่เงินช่วงอันราคาแพง ยกโครงมุงหลังคาตอนแรกนะ พูดก็เว้ากันนะ แค่เว้า นางก็บ่เคยเว้าในช่องนางเด้อพี่น้องเด้อ เว้าในช่องบะหมี่ 180,000 180,000 บาดนี้มาก้าวกระโดด บาดนี้มาเพิ่ม บ่ สี่เสา ตอนนั้นเขาเจ้าก็ตกลงกันตั้งแต่พุ้นเนาะ แต่พอมาถึงจุดนี้แล้วแบบทุกอย่างมันก็เปลี่ยนแปลงไป ก็เลยปรับราคาขึ้น แม่น แล้วก็นางก็มาเฮ็ดห้องน้ำเพิ่ม สิมาเฮ็ดห้องน้ำหม่องนี้ เฮ็ดเป็นเสาขึ้นสี่เสา เพราะว่าจะเฮ็ดเป็น เป็นแท็งก์น้ำ เฮ็ดแท็งก์น้ำ แต่ว่าห้องน้ำอยู่ด้านล่าง แม่น สิจ้างช่างนี่บ่ อันเดียวกันเบิดเลย เหมา เลย เพราะของสวรรค์เขาก็บ่ได้ว่าง ก็บ่ได้มีช่างอื่นแล้วเนาะ กะว่าสิเอาช่างนี่เฮ็ดจนจบ เพราะว่าช่วงนี้ก็ เดี๋ยวเพิ่งว่าปวดหัวเมื่อเก่าเด้ ไปจาก 180,000 ยกโครงมุงหลังคามาเพิ่มเป็น 230,000 230,000 จาก 280,000 มาเป็น 230,000 นะจ๊ะ มันมีแค่หลักสองเนอะ อันนี้แค่บ่ได้ว่าเหมาทั้งหลังเด้พี่น้อง มีแต่แค่ยกโครงมุงหลังคาเนาะ เขาสิจ้างเป็นขั้นตอนไปประมาณนั้น เงินบ่หลากหลาย อายา แต่ว่าที่มาเพิ่มเป็น 230,000 นี่คือเฮามาเพิ่มมัน สิมาเพิ่มเฮ็ดห้องน้ำ อ๋อ รวม เมื่อก่อนก็บ่ได้รวม ห้องน้ำข้างนอก ปูกระเบื้องเลยเพิ่นว่า เขาได้เลย ปูกระเบื้อง อ๋อ แบบเฮ็ดเบ็ดเสร็จเรียบร้อย ทุกอย่างจบ รวมทั้งห้องน้ำ แม่นก็จะเฮ็ดห้องน้ำไปนำแล้ว เพราะมันต้องได้เขาได้ใส่อยู่แล้วพี่น้อง ซุมื้อนี้ก็ให้เขาเจ้าเขาของเบาแป๊บ ออกค่าไฟช่วยเขาแล้วให้เขาเขาอยู่นี้ ตอนนี้ก็ใส่ห้องน้ำยายลี่ไปก่อน ทีมช่างเนี่ยก็อยู่ตรงข้ามใกล้พอดีเนาะ คิดเบิ่งพี่น้อง การที่สร้างบ้านหลังหนึ่งน่ะ มันก็บ่ได้ง่ายๆ เด้ เงินเก็บมาตั้งหลายปีพี่น้อง เก็บห้าเก็บสิบมาได้จังได้ซ้ำนี่นะ เออ เงินยูทูบก็บ่แม่นสิรวมสิหลายอีหยังพี่น้องเอ้ย เดือนละบ่กี่ร้อยหนึ่ง ไปเจ้ ซุมื้อนี่ก็ยุคสมัยของแพง มาเฮ็ดช่วงของแพง ไปทำอาชีพเก่าเจ้าเถอะ อยู่สิงคโปร์พุ้น เอาละขายบ่ออกแล้ว อาชีพเก่าอยู่สิงคโปร์ เดินสายขาย ซุมื้อนี่กะ ไม่ไหวจ้ะ โอ้ย ยังว่าอะไรพี่น้องเนาะ อยู่ในยุคสมัยข้าวหมากแพง ค่าแรงน้อย ก็บ่น้อยดอก แต่ว่าทุกอย่างน่ะ ค่าครองชีพมันแพงขึ้น ค่าใช้จ่ายมันหลายขึ้นเนาะ มันก็เลยกลายเป็น มีค่าส่ำเก่าเนาะ เมื่อก่อนค่าแรงมันถูกก็จริง แต่ว่าค่าใช้จ่ายมันก็ถูก ก็เข้าใจเขาเจ้าอยู่ เรื่องเฮ็ดการเฮ็ดงานนี่ มันต้องปรับตามสภาพเศรษฐกิจ และก็สิ่งแวดล้อมพี่น้อง นี่พี่น้อง ทรงบ้านนางก็จะเป็นแบบนี้ ข้างบนนั่น นี่ ทรงมันจะเป็นแบบนี้ เดี๋ยวรอดู เมื่อก่อน อนที่ว่ายกโครงมุงหลังคา 170,000 น่ะ ก็คือแบบว่า มันบ่ได้เพิ่มเสา มันบ่ได้เพิ่มขยายออกส่ำนี้ดิ ตอนนี้ก็ห้องนะ มัน 4 คูณ 6 สรุปแล้วเสาที่ค้างไว้ยังเหลืออีกสองต้นนี่พี่น้อง สองเสา มันเป็นการสื่อสารผิดพลาดกันระหว่างกับคนหล่อเสาเนาะ มื้อวานนี่บ่มีคิดว่าเขาเอาเสามาส่งเพิ่น ที่จริงน่ะบ่แม่นเด้ มันรอคิวอยู่ เขาเจ้ามาส่งบ้านข้างๆ เนี่ย เสาบ้านเพิ่นก็สรุปแล้วยังเหลืออยู่สองต้น ก็จักมื้อใดบุจั่งสิได้ แต่ว่าอันนี้ก็ราคาจ้างปล่อยพี่น้อง แต่ว่านางก็บางมื้อก็มีเวลาก็เฮ็ดสู่เขาเจ้ากินอยู่ เพราะว่าเขาเจ้าก็บ่มีอันบ่อนซื้อ เว้าง่ายๆ แถวบ้านนี่ก็บ่มีขายอาหารเด้ ส่วนใหญ่เขาเจ้าก็เวลาบ่มีอีหลีก็สั่งปิ้งย่างจากร้านสาวแสงแหละย่างให้ บางมื้ออำมาลาก็เฮ็ดสู่กิน คือมื้อนี้นางก็ตำหมากถั่ว แล้วก็ขนมจีนเบ้าหมีเนาะ เฮ็ดสู่เขาเจ้ากิน นี่ห้องน้ำของนางก็อยู่นี่ล่ะ เขาเจ้าก็เฮ็ดซุมื้อ มื้อวานนี่เทคานแล้วแต่เว็น เขาเจ้าก็เมือแต่เว็นเด้ เมือ 3 โมงบ่ มื้อวานเนี่ย ทีมสร้างทีมนี่คือตากแดดเต็มๆ ฮ้อนเต็มๆ แต่ว่าทีมสร้างลงเรือนน่ะมันอยู่ในร่มเนาะ เขาเจ้าอยู่มีหลังคาแล้ว น้ำอยู่หั่นก็มี น้ำอยู่นี่ก็มี บาดนี่ บาดอยู่ในห้องน้ำสิเต็ม มันซึมมาจากคลองเพิ่นน่ะ น้ำเต็มคือเก่า ถึงสิตักออกสูบออกมันก็เต็มคือเก่า เพราะน้ำมันซึมมาขี้หินเนาะ ทีมสร้างเพิ่นก็หกคนพี่น้อง ขนาดเราบ่ได้เฮ็ดบ้านหลังใหญ่คือสาววันเด้เนี่ย บ้านหลังน้อยๆ แคบๆ เสา 12 ต้น ก็บ่ได้ใหญ่ดอก กว้าง 12 เมตรเนาะ เออ ยาว 12 เมตร กว้าง 6 เมตร สร้าง เพื่อนมันปีนหนาไปทั้งนี้ เดี๋ยวมันขึ้นที่นี่นะ ของนี่ อันนี้ทีมสร้างอำมาลา เขาเจ้าเทคานข้างล่างแล้วก็ติดขึ้นไปเนาะ ติดบล็อกขึ้นไปแล้วก็เทคานข้างบนอีกเด้ มันเป็นเอวบ้านน่ะ เพราะฉะนั้นพื้นบ้านมันยกสูงขึ้นประมาณ 50 เซน เทคานกับพู้นแหละ สี่ด้านเนาะ แล้วก็สิได้เอาดินเข้าอีกรอบหนึ่งเด้ แล้วก็จั่งสิได้ก่อขึ้นไปอีกรอบหนึ่ง อันนี้คือก่อตรงฐานข้างล่าง เทคานข้างล่างเนาะ เป็นเอวบ้านนั่นเอง นี่ ก็จักสิออกมาสไตล์ใดล่ะพี่น้อง มันสิเป๊ะคือแน่นแบบเพิ่นบ่ เดี๋ยวรอดู 180,000 โอ้ บ่แม่น 180,000 มัน 200,000 กว่า 230,000 คันบ่เก่งอีหลีเฮ็ดบ่ได้เด้บ้านนี่พี่น้องเนาะ มันอาศัยความพยายาม การทำงานแล้วก็เก็บเงิน ถ้ามีเงินบ่ฮู้จักเก็บกะบ่ได้คือเก่าเนาะ แดดบ่มีบ่อนอยู่ นี่แหละ เขาเจ้าก็กางเต็นท์ตรงนี้ แต่ว่ายามมื้อแลงช่วงบ่ายพอแดดส่องอีก บ่มีบ่อนอยู่ รถก็จอดอยู่ด้านนอก บ้านบ่มีต้นไม้ ต้นไม้ก็อยู่ข้างนอกเบิด อิฐหินปูนทรายก็ยังบ่ได้พอเด้ อันนี้แค่สั่งมาหน่อยๆ แค่เทคานซื่อๆ ถ้าสิได้ก่อบ้านสร้างบ้านก็สิได้สั่งมาอีกรอบพุ้นน่ะเนาะ บ่พอเด้ เพราะว่านางสั่งมารถน้อย อย่างละรถ เหล็กก็แพงซุมื้อนี่ โดยเฉพาะช่วงนี้น้ำมันขึ้น ทุกอย่างของก็ขึ้นตามอีก ทำงานตากแดด คนสร้างบ้านก็กว่าสิมีเงินสร้างบ้านหลังหนึ่ง คนทำงานก็กว่าสิได้เงินเขาเจ้า ก็เกือบตายเนาะ แต่ว่าต่างคนต่างหน้าที่ ทำงานคนละแบบ ชีวิตก็บ่ได้มีหยังหลายพี่น้อง มีแต่ทำงาน ทำงานแล้วก็เก็บเงิน เพื่ออยู่รอด อยากมีอยากได้ต้องอดทนเนาะ บ่แม่นว่าขยันอย่างเดียวเด้ ต้องขยันเก็บเงินพร้อม แต่ว่าก็เฮ็ดไปเรื่อยๆ ก็คือหมดงบมื้อใดก็หยุดมื้อนั้น ประมาณนั้น เพราะนางบ่ได้จ้างเหมาเด้ บ่ได้จ้างเหมาแล้วทั้งหลังเนาะ แรกๆ ก็สิแค่นี่แหละ ยกเสาแล้วก็มุงหลังคา แล้วก็จ่ายงวดนี้จบไป คันมีเงินแล้วก็ต่อ จ้างทีละอย่างไป เพราะว่าคันเหมาเบิดหลัง เพราะบ่มีเงินจ่ายเขาเจ้า คิดเบิ่ง กว่าสิได้เงิน นี่แหละ เขาเจ้าก็ตากแดดเบิดมื้อ ตั้งแต่เช้ายันค่ำ เหล็กก็แพงซุมื้อนี่ อันนี้จะเป็นทีมงานสร้างของอำมาลาเพิ่นพี่น้อง รับต่อรับช่วงมาจากบ้านสาวลอย สร้างทีมเดียวกันกับทำบ้านสาวลอยเนาะ แต่เพิ่นก็สิได้จ้างสร้างทีมนี้ไปเรื่อยๆ แต่ว่าสิจ้างไปทีละขั้นตอนเพิ่นว่า แต่ว่าปีนี้ก็คือสิบ่อันนั้นดอกเนาะ ก็สิเป็นปีหน้า หรือปีใดก็ยังบ่ได้มีกำหนด ว่าสิแล้วปีใดก็เฮ็ดไปเรื่อยๆ เทคาน เทคานกับเทคานรอบๆ นี่แหละ แต่ว่าฝั่งน่ะต้องเอาดินเขาก่อนจั่งสิได้เทคานได้เนาะ แต่ว่าสร้างทีมนี่นะ บ้านเขาเจ้าอยู่ไกลพู้น อยู่ติดแม่น้ำโขง บ้านหนองบัวทา เทคานก็ต้องได้มัดเหล็กโครงเหล็กก่อนเด้ เพราะฉะนั้นบ้านหลังหนึ่งมันก็ใช้เหล็กหลายพอสมควรอยู่ ข้างบนก็เป็นเหล็กอีกเนาะ โครงเหล็ก เมื่อยพี่น้อง ผู้ใดบอกว่าเฮ็ดบ้านบ่เมื่อย เมื่อยเด้ บางทีเห็นเขาเจ้าเฮ็ด หรือว่าผู้นั้นผู้นี้ได้บ้านหลังหนึ่งคิดว่าง่าย แ ท้จริงแล้วก็ทั้งชีวิตนั่นล่ะ โดยเฉพาะเฮ็ดแล้วเป็นหนี้เป็นสินคนอื่นแฮ่งต้องทำงานสองสามเท่า ทั้งจ่ายหนี้ ทั้งค่าใช้จ่ายเจ้าของ จะเป็นมาตัวไหนเนาะ สูตรอันบ้าเนาะ มันลามมาชนะ เพราะว่าจุดนี้นะบ่มีผ่านมาแล้วเนาะ แต่บ่มีหยังได้มาฟรี ทุกอย่างมันคือการลงทุน บ่ว่าสิเป็นค่าใช้จ่ายในครอบครัว ค่าใช้จ่ายหนี้สิน ค่าภาระนั่นนี่ นี่แหละเพิ่นว่า ค่าใช้จ่ายหลาย ยิ่งต้องหาเงินให้ได้เยอะๆ ถ้าค่าใช้จ่ายน้อย เฮาก็บ่ต้องดิ้นรนหามากมาย ถ้าว่าบ่ได้ใช้เงิน บ่จำเป็นต้องหา เพิ่นว่า แต่ว่าตกมายุคนี้สมัยนี้ก็ บ่มีเงินก็อยู่บ่ได้เด้ บางสิ่งบางอย่างที่เฮาหาบ่ได้เฮ็ดบ่ได้ มันก็ต้องใช้เงินซื้อ ก็ต้องหาเงิน บ่มีเงินก็อยู่บ่รอด คือจั่งซี้ ซุมื้อน้ำมันก็แพงเนาะ ไปไสมาไสก็ต้องใช้รถใช้พาหนะ ก็ต้องได้ซื้อน้ำมันใส่ ลิตรหนึ่งซุมื้อบ้านบ่มีลิตรละ 70 บาทแล้ว น้ำมันใส่มอเตอร์ไซค์ บ่ได้น้อยๆ เนาะ ค่าใช้จ่ายแต่ละมื้อ ค่าบัตรเติมเงิน ค่าอินเทอร์เน็ต ค่านั่นค่านี่ ทุกอย่างมันมีค่า นั่นแหละพี่น้องจ๋า มาวันนี้ก็สิขอเก็บภาพบรรยากาศให้เพียงเท่านี้ มื้อนี้ก็มาอัปเดตทีมสร้างของเจ๊อำมาลานะจ๊ะ เดี๋ยวรอดู ไปแล้วท่านผู้ชม ขอบคุณทุกกำลังใจ ความหวัง ความฝัน และก็เป้าหมาย สบายดี